ยามเย็นอาตมาภาพก็ได้นำกำสั่งสอนของพระสัมมาสัมพุทธเจ้า เพื่อมาอู้มาจ๋ากับศรัทธาญาติโยมต้านผู้ฟังตังหลายตี้เปิดเครื่องวิทยุฮับฟัง ก่อนอื่นนั้นอาตมาภาพขอขอบพระคุณอนุโมทนา สถานีวิทยุเวียงหนองล่องเรดิโอ พร้อมด้วยสถานีคลื่นสีขาวของเฮา ตี้ได้เกาะเกี่ยวสัญญาณกั๋นไป และอาตมาภาพขอขอบคุณท่านผู้อำนวยการสถานีวิทยุเวียงหนองล่องเรดิโอ ตี้หื้อเมตตาอาตมาภาพ ได้นำรายการธรรมะยามเย็น หรือว่ามรดกธรรมกำเมือง หรือครูบาอาจ๋ารย์ได้มาพบปะศรัทธาญาติโยม โดยเฉพาะอาตมาภาพ ตุ๊เจ้าวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ หรือว่าพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายการธรรมะ ได้มาอู้ ได้มาจ๋า ได้มาบอก ได้มากล่าวหื้อกับศรัทธาต้านผู้ฟัง ด้วยบุญกุศลตี้เจ้าของสถานีวิทยุทุกสถานี อันหมายมีสถานีเวียงหนองล่องเรดิโอก็ดี ตลอดเถิงทุกเครือข่ายตี้เกาะเกี่ยวสัญญาณกั๋นไป อาตมาภาพในนามของภิกษุสงฆ์ตี้ได้รับความเมตตาจากท่านผู้อำนวยการทุกสถานี ก็ขอหื้อเป๋นบุญเป๋นกุศล ก้ำจูอุดหนุนเจ้าของสถานี ตี้ได้เอื้อเฟื้อเวลาหื้ออาตมาภาพได้มาพบปะศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลายทุกท่านทุกคน กาลเวลาศรัทธาญาติโยม ก็ย่อมเปลี่ยนแปลงไปต๋ามธรรมดา ก๋านเปลี่ยนเวลานี่ก็ย่อมเปลี่ยนแปลงไปเป๋นธรรมดา คนเฮานั้นจะต้องมีก๋านเปลี่ยนแปลงไปทุกเวลา แม้แต่ร่างกายตี้เฮาเกิดมาเนี่ย ศรัทธาญาติโยม มันก็ต้องเปลี่ยนแปลงไปต๋ามกาลเวลา ญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย จั่งได้ยินกำสุนทรภู่เปิ้นว่า 10 ปี๋อาบน้ำบ่าหนาว 20 ปี๋แอ่วสาวบ่าก้าย 30 ปี๋บ่าหน่ายสงสาร 40 ปี๋เยียะก๋านเหมือนฟ้าผ่า 50 ปี๋สาวน้อยด่าบ่เจ็บใจ๋ 60 ปี๋อายเหมือนพันโคคก 70 ปี๋เป๋นบ่าหกเต๋มตั๋วกั๋นเนาะ 80 ปี๋ไข้หัวเหมือนไห้ 90 ปี๋ไข้กั๋นหนาว บ่าไข้กั๋นหนาว อันเนี้ยศรัทธา เนี่ย มันก็จะเปลี่ยนแปลงไปต๋ามกาลเวลา ญาติโยมตี้ได้เกิดมาพบปะพระพุทธศาสนา พบปะคลื่นวิทยุ พบปะครูบาอาจ๋ารย์ ก็นับว่าเป๋นบุญเป๋นกุศลแล้ว ศรัทธาญาติโยม อายุเฮาก็เปลี่ยนแปลงไปเรื่อยๆ ต๋ามกาลเวลา อนุโมทนากับโยมเกรียงไกร และอนุโมทนากับโยมเจ้าของร้านปอชัยโยน ตี้ได้ พ่อและเจ๊หลายหางดง ปัจจตัง คุณสุพจน์ ชัยยะ บ้านหัวดง ศรัทธาอุไร สันติการ อันนี้อยู่ตี้ไหน น้องนิก อำเภอหางดง อำเภอสารภี และหลวงป้อตี้อยู่ปุ้น ศรัทธา นครศรีธรรมราช อันนี้อนุโมทนาสาธุโตย คุณกัญญา ทิวงศ์คำ หลวงป้อตี้อยู่เวียงป่าเป้า คุณสุมารี กัญญา คุณสุนี กองบุญ อยู่แม่ริม ศรัทธาญาติโยม บัวคำ ลิ้นคำแดง โอ้ เมียท่าน สท. อยู่บ้านแม่วาง อนุโมทนาสาธุเต๊อะนะ สิงห์คำ ไชยปราการ จ้างซอ ศรัทธาญาติโยม จ้างซอ สิงห์คำ ไชยปราการ ญาติโยมต้องก๋านสิงห์คำ ไชยปราการ ก็ติดต่อตี้สิงห์คำ ไชยปราการ แล้วก็เปิ้นเล่น เปิ้นซอ เป๋นจ้างซอพื้นเมือง อนุโมทนากับอ้ายประมวล สาธุ แล้วก็ป้ออาจ๋ารย์คำปวน บุญหาเนาะ นี่ก็ร่วมอนุโมทนาสาธุโตยเนาะ แหมกำศรัทธาญาติโยมเฮาก็โทรมาหากั๋นเนาะ ถามปัญหาก็ได้ ถ้าถามปัญหาอาตมาภาพตอบได้ก็ตอบทันที ญาติโยมตังหลาย อย่างตี้อาตมาภาพว่า กาลเวลาก็ล่องเปลี่ยนไป สายน้ำบ่ไหลขึ้นตังบน ศรัทธาญาติโยม เพราะฉะนั้นบรรดาอาตมาภาพว่า 10 ปี๋อาบน้ำบ่าหนาวนะ 10 ปี๋เนี่ยละอ่อนวะ แล้วก็เฮาเฒ่าขึ้นมา เฮาอาบน้ำแล้วเฮาหนาวลอ ศรัทธาญาติโยม ละอ่อนนี่มันบ่ฮู้หนาว ฮู้ฮ้อน บ่ฮู้กึ๊ด บ่ฮู้สักอย่างลอ เนี่ย ศรัทธานึกเถิงบรรยากาศต๋อนตี้เฮาเป๋นละอ่อน ต๋อนตี้เฮาอยู่ในกาละเวลานั้น แล้วบ่าเดี่ยวเนี้ย ศรัทธาญาติโยม จิตใจ๋ของคนเฮาก็เร่าร้อนไปต๋ามบรรยากาศ บึดดีบึดฮ้าย ก็เพราะจิตใจ๋ของเฮา อาตมาภาพในนามของพระสงฆ์องค์ข้าเจ้า ตุ๊เจ้าวัดหนองเหียง ก็ยินดียินบานกับศรัทธาตี้ปากั๋นน้อมจิตน้อมใจ๋ เป๋นก๋านฮักษาจิตฮักษาใจ๋ บรรดาศรัทธาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย ได้หันศรัทธา ได้ยินศรัทธา ได้ว่ามีความม่วนอกม่วนใจ๋ เพราะฉะนั้นอาตมาภาพก็ม่วนอกม่วนใจ๋ แม้นว่าจะเวลาก็บ่ใค่เอื้อยเฟื้อ อาตมาภาพก็พยายามจะหื้อศรัทธาน่ะมีความสุขกั๋นนักๆ ความสุขเนี่ย ศรัทธาญาติโยม เฮาก็ต้องเซาะหาแสวงหา มันบ่ใจ้เกิดขึ้นได้ง่ายๆ ทุกสิ่งทุกอย่างเนี่ย ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย ความสุขเนี่ย ศรัทธาญาติโยม มันบ่ใจ้จะเตียวมาหาเฮา เฮาต้องสร้างมันขึ้น ความสุขเนี่ย เฮาสร้างมันขึ้น สร้างขึ้นโดยบริสุทธิ์ สร้างขึ้นโดยจุนเจือด้วยกิเลสก็มี แต่บรรดาศรัทธาคลื่นสีขาว บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก เนี่ย เป๋นคนตี้สร้างความสุขขึ้น ด้วยบ่เจือด้วยกิเลส ด้วยความสุขดิบอันบริสุทธิ์ ตลอดเถิงต้านเจ้าของสถานีวิทยุผู้อำนวยการคนใหม่ เปิ้นก็ต๋าม เปิ้นก็ได้หันบรรดาศรัทธาว่า โอ้ บรรดาป้ออุ๊ยแม่อุ๊ยเนี่ย มีความสุขตังนี้ ก็เอื้อเฟื้อเผื่อแผ่ เวลาเนี่ย ศรัทธาญาติโยม มันมีค่าเป๋นเงิน 1 ชั่วโมงเนี่ย เป๋นหลายสิบหลายตางค์ เพราะฉะนั้น ศรัทธาญาติโยมได้ฮับความฮู้แล้วก็นำไปประพฤติปฏิบัติ ปรับเปลี่ยนจิตเปลี่ยนใจ๋ของเฮา เฮาจะบ่หื้อเปลี่ยนแค่ร่างก๋าย แต่ของเฮาเนี่ย เปลี่ยนทั้งจิตทั้งใจ๋ ร่างก๋ายเปลี่ยนไป เปลี่ยนไปตางตี้ดีนะ ศรัทธาญาติโยม อย่างบรรดาป้ออุ๊ยแม่อุ๊ย จั่งได้ยินครูบาอาจ๋ารย์ว่าดอกไม้สี่สี ดอกไม้สี่สี ศรัทธาญาติโยม อาตมาภาพก็จั่งอู้หลายเตื้อแล้ว บางคนก็จด บางคนก็จ๋ำได้ แต่บางคนก็ลืม อาตมาภาพก็จะมาฟื้นความจ๋ำบรรดาอี่ป้ออี่แม่ ดอกไม้สี่สีเนี่ย ศรัทธาญาติโยม สีตี้นึ่ง เปิ้นบอก ดอกไม้อย่างตี้นึ่ง ดอกตี้นึ่ง สีงามแต่บ่หอม ดอกไม้ตี้สอง สีหอมแต่บ่งาม ดอกไม้ตี้สาม หอมและงาม ดอกตี้สี่ บ่งามและก็บ่หอม ศรัทธาญาติโยม อาตมาภาพก็จะได้ อันนี้มันเป๋นปริศนาธรรมตี้จะมาอู้มาชี้แจ๋งหื้อศรัทธาญาติโยมได้ฟังได้ฮู้ เปื้อจะได้อู้ได้ฮู้ ลูกฮู้หลานได้ฮู้ ดอกไม้ตี้ว่าสีงามแต่บ่หอม ดอกไม้สีงามแต่บ่หอม ศรัทธาญาติโยม ผ่อเอาดอกทองกวาวหั้นกะ ตี้มันออกต๋ามถนนสีแดงๆ อะ ดอกมันงามศรัทธา แต่มันบ่หอม ถ้าจะอู้แบบนั้นนะ ดอกไม้ตี้งามแต่บ่หอม เปรียบเหมือนอย่างใด ศรัทธาญาติโยม เปรียบเหมือนคนตี้บ่ชอบทำบุญ หน้าต๋านี่ศรัทธาญาติโยมงาม จิตใจ๋เนี่ยบ่สนใจ๋ในหลักธรรมะ บ่สนใจ๋ในก๋านสร้างบุญ สร้างกุศล สร้างบารมี ลืมตั๋วเก่าว่าตั๋วเก่าเนี่ยยืนพื้นเพอะหยัง ยืนอยู่ในพื้นเพ พื้นศาสนาในเมืองไทยเฮาน่ะ เป๋นศาสนาพุทธตี้เป๋นศาสนาประจ๋ำชาติ เพราะว่าฉะนั้นว่าสีงามแต่บ่หอม เปรียบเหมือนคนตี้งาม แต่งตั๋วดี แต่บ่สนใจ๋ในก๋านสร้างบุญสร้างกุศล บางตี้บางแห่งบางวัดวา คนงามศรัทธาหน้าต๋าจะดี เปิ้นประกาศหื้อสร้างบุญสร้างกุศล บิดหลังต่ำเนี่ย บ่ค่อยสนใจ๋ในก๋านสร้างบุญสร้างกุศล นึกทะนงตั๋วว่า โอ้ กูเนี่ยยังบ่แก่เตื้อ กูเนี่ยมีเงินมีทอง กูตุ้มบ่กั๋วหยัง กูตุ้มเปิ้งหยัง กูก็จะเปิ้งตั๋วเก่าเนี่ย ศรัทธาญาติโยม กึ๊ดเอาตั๋วเก่าตลอด บ่มีน้ำจิตน้ำใจ๋หื้อคนอื่น ศรัทธาญาติโยม เนี่ย ดอกไม้ตี้สีงามแต่บ่หอม เหมือนกับคนตี้แต่งหน้าต๋าดี เรียบๆ หน้าต๋าดี ไปตางใดเปิ้นก็อวดก็อ้างหน้าต๋าดี โอ้ คนนี้หน้าต๋าดี แต่จิตใจ๋เนี่ย บ่ได้สนใจ๋เรื่องก๋านทำบุญสร้างบารมี เปื้อฮู้คิงน้ำปิงปอแห้ง ศรัทธาญาติโยมตังหลาย ฮู้คิงต๋อนไหน อี่ป้ออี่แม่ ฮู้คิงต๋อนตี้มันบ่สบายปู้น เอาไปโฮงยาก็บ่หาย เอาไปหาป้อเจ้าก็บ่หาย เอาไปหาป้อเจ้า ป้อเจ้าก็บอกว่า เฮ้ย มึงนะ เอาไปสืบจ๊ะต๋มจ๊ะต๋าตี้วัดเหเน่อ ฮู้คิงต๋อนเนี้ย ศรัทธาญาติโยม เนี่ย ฮู้คิงเปิ้นปิงปอจะแห้งนะ และเพราะนั้นอาตมาภาพว่าปี้น้องศรัทธาต้านผู้ฟังตังหลายเนี่ย เป๋นคนตี้มีบุญ มืนต๋าผ่อโลก มันแจ้งๆ มืดๆ มาแล้ว ก็นับว่าต้านศรัทธาน่ะ มีจีวิตแล้วก็ต้องหมั่นสร้างบุญสร้างกุศล ก๋านสร้างบุญสร้างกุศลเนี่ย ศรัทธาญาติโยม เปิ้นจึงบอกว่าเอาไว้กิ๋นไว้ภายภาคหน้า ปัจจุบันเฮากิ๋นของเก่า แต่เฮาต๋ายไปเนี่ย ศรัทธาญาติโยม เฮาก็เอาบุญกุศลเต้าอั้น ตี้หาบกะหลากั๋นไป ถ้าบุญกุศลเฮาบ่มีไว้ภายข้างหน้าแล้ว เฮาจะเอาหยังมากิ๋น เฮาเอาหยังเป๋นตี้จั้งตี้เปิ้ง นอกบุญกุศลเนี่ย ศรัทธาญาติโยม ตี้เฮาจะต้องเอาพึ่งพาในวันข้างหน้า ญาติโยมตังหลายจุ่งภาคภูมิใจ๋ว่า อี่ป้ออี่แม่เกิดมาแล้วมีกิ๋นมีใจ๊ เกิดมาลูกก็ฮู้กำ ผัวก็ฮู้กำ ได้ผัวก็ผัวฮู้กำ ได้เมียก็เมียฮู้กำ ป้อก็ได้ป้อก็ป้อเป๋นป้อตี้ดี เนี่ย อันเนี้ยก็คือเป๋นบุญกุศลจัดแล้วปางแล้ว ศรัทธาญาติโยม เพราะเฮาได้ทำไว้จัดแล้วปางแล้วมา เพราะฉะนั้นเฮาเกิดมาจัดนี้ เฮาก็พยายามสะสมเหมือนกับเฮาเก็บเศษสตางค์ เอาใส่ออมสิน หรือว่าเฮาสะสมเงินไว้ธนาคาร ใจ๊ในวันภายภาคหน้า บุญก็เหมือนกั๋น เนี่ย ศรัทธาเปรียบแต่มาดอกไม้สีงามแต่บ่หอม อีกดอกนึ่งนั้นบรรดาป้ออุ๊ยแม่อุ๊ย เปิ้นบอกว่าสีหอมแต่บ่งาม สีหอมแต่บ่งาม เปรียบเหมือนคนน่ะ มางาม ศรัทธาญาติโยม มางามแต๊ มางามว่า แต่จื้อเสียงเนี่ยเปิ้นดี หน้าต๋าบ่ดี แต่จื้อเสียงตี้เปิ้นดี เปิ้นเป๋นคนตี้ชอบจ้วยบ้านจ้วยเมือง สร้างบุญสร้างกุศล วัดวาอารามมีก๋านมีงาน ขึ้นสีขาวมีก๋านมีงาน คนตังหลายก็แห่แหนแตนใต้ เพราะว่าเนี่ยเปรียบเหมือนคนตี้ชอบทำบุญสร้างบุญสร้างบารมี เปิ้นจะเตือนสติตลอดเวลาเนี่ย ศรัทธาญาติโยม เป๋นก๋านสร้างบุญสร้างกุศล บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธา เนี่ย เมื่อเฮาเกิดมาแล้ว เฮาก็ต้องหมั่นสร้างบุญสร้างกุศล สร้างกุศลเป๋นประจ๋ำประจ๋ำ บุญเนี่ย ศรัทธาญาติโยม มันทำกั๋นได้หลายอย่าง ตี้อาตมาภาพจักได้มาบอกกล่าวหื้อศรัทธา เป๋นบุญแต๊ๆ นะ บุญตี้นึ่งก็บุญถือศีลห้า กำว่าบุญเนี่ย บุญนี้บ่ต้องเสี้ยงสตางค์ ศรัทธาญาติโยม แต่เฮาต้องปฏิบัติเอง บุญถือศีลห้าเป๋นประจ๋ำ ข้อตี้นึ่ง ข้อตี้สอง ข้อตี้สาม ข้อตี้สี่ ศีลห้าประจ๋ำ หรือว่าศรัทธาญาติโยมจะใจ๊หลักเมตต๋าก็ได้ ถ้ามีหลักเมตต๋าได้ตึงหมด ศรัทธาญาติโยมตังหลาย ได้ศีลห้าตึงห้าข้อ ถ้าใจ๊กำว่าเมตต๋า เผื่อแผ่คนอื่นนี่นะ มีน้ำจิตน้ำใจ๋หื้อกับคนอื่นนะครับ บุญถือศีลห้าเป๋นประจ๋ำ หรือว่าถือศีลแปด ศีลแปดเนี่ยมาเป๋นบางครั้งบางคราว มานอนวัดจ๋ำศีลภาวนาอยู่ตี้วัด และปฏิบัติได้ยิ่งดี ศรัทธาญาติโยม ทำหื้อคนนั้นหมดจดจากสิ่งตี้โสโครกในจิตในใจ๋ ถ้าใผได้ปฏิบัติธรรมอย่างตี้อาตมาถือศีลห้าศีลแปด หรืออีกประก๋านนึ่ง ศีล ข้อตี้สามคือกิ๋นเจเพื่อลดละชีวิต ตี้จะไปทำร้ายชีวิตคนอื่น ศรัทธาญาติโยม ไปทำร้ายชีวิตสัตว์ตังหลาย กิ๋นเจเป๋นเดือน 3 เดือนกา อย่างเฮาเข้าพรรษาเนี่ย ศรัทธาญาติโยม ว่าเฮาจะไปเอาเนี่ยอย่าง 3 เดือนเนี่ย เฮาจะตั้งใจ๋อย่างประพฤติปฏิบัติ 3 เดือนเนี่ย บางคนก็ตั้งใจ๋ว่า โอ้ เข้าพรรษา 3 เดือน เฮาจะตั้งใจ๋งดเหล้า 3 เดือน ใค่ตั้งใจ๋ไปวัดกู้วันพระ ใค่จะตั้งใจ๋ไปนอนวัดกู้วันศีล ใค่จะตั้งใจ๋ไปฟังธรรมกู้วันพระเนี่ย ใค่ตั้งใจ๋ไปสวดมนต์แปลทุกวันพระเนี่ย ศรัทธาญาติโยม แล้วแต่ อันนี้มันก็เป๋นบุญเป๋นกุศล บ่จ๋ำเป๋นต้องลงทุน แต่เฮาต้องลงทุนด้วยบ่าด้วยแฮงของเฮา โดยใจ๊ตั๋วเก่า ศรัทธาญาติโยม เฮาตั้งใจ๋อะ ว่าเฮาจะมาทำวัตรวันศีลทุกวันพระ มันก็ต้องใจ๊แฮงตั๋วเก่า ต้องเตียวลุกบ้านมา ขี่รถลุกบ้านมา เฮาจะทำจะใดอะ เฮาตั้งใจ๋อยู่ หรือว่าจะกิ๋นเจอย่างตี้อาตมาภาพว่านะ 3 เดือนเนี่ย ศรัทธาญาติโยม อันนี้มันเป๋นบุญเป๋นกุศลตี้เฮาจะต้องลงทุนทำเอง บุญเนี่ยมันบ่เกิดขึ้นได้ว่าอยู่ๆ มันลอยมาหม้อโก่งหม้อโก่ง อันนี้บุญเน่อ บ่ใจ้ อันนี้อย่างอี้เน่อ บุญเนี่ยมันจะเกิดขึ้นด้วยก๋านประพฤติปฏิบัติ คิดดี ทำดี พูดดี เนี่ย อันนี้ก็เป๋นบุญกับตั๋วเก่านะ ถ้าตั้งใจ๋ คิดดี คิดดี ศรัทธาญาติโยม แล้วกำกำก็คืออู้ดี เนี่ย แล้วก็ทำดี เนี่ย อู้ดี คิดดี ทำดี อ๋อ ถ้าบ้านเฮาอะเนาะ ถ้าเป๋นคนว่า เอ๊ะ อันนี้ก็เป๋นบุญน่ะ อู้ดีก็อู้ดีอย่างใด ศรัทธาญาติโยม ปะหน้าคนนั้น ปะหน้าคนนี้อะ เฮาว่า เออ เฮาตั้งใจ๋แล้ว เฮาจะต้องประพฤติปฏิบัติก๋านอู้ดี อู้ดีอู้อย่างใดอะ อู้เปิ้นบ่หื้อได้เจ็บ อู้เปิ้นบ่หื้อได้จ๊ำ ศรัทธาญาติโยม อู้บ่หื้อคนอื่นได้เจ็บได้ช้ำ อู้ดี อู้แต่ศีลแต่ธรรม จะบ่เอาสิ่งตี้มันไปบาดหมางจิตใจ๋คนอื่น บ่เอาหื้อไปกระทบกระทั่งบุคคลตี้สาม อันนี้คือว่าอู้ดี อู้ดี อู้แต่ศีลแต่ธรรม อู้แต่ตี้จะเป๋นประโยชน์กับบ้านกับเมือง บ่ใจ้อู้หื้อเปิ้นแตกแยกกั๋น แต่บางคนศรัทธาญาติโยม โอ้ นักแก่เน่อ บ่ใจ้หมู่ขึ้นสีขาว บ่ใจ้ศรัทธาวัดหนองเหียงนะ ตี้อื่นนะ ตี้อื่นปู้นในป่าหิมพานต์ปู้น ตี้วิทยุไปบ่เถิงปู้น โอ้โธ่ มันตึงอู้แต่สิ่งตี้บ่ดีอะ อู้แต่สิ่งตี้บ่ดี กึ๊ดบ่ดีสักอย่างอะ ทำบ่ดีสักอย่าง เนี่ย ศรัทธาญาติโยม กึ๊ดดี กึ๊ดในสิ่งดีๆ เฮาจะกึ๊ดสิ่งอะหยังตี้มันเป๋นประโยชน์กับบ้านกับเมือง เป๋นประโยชน์กับบ้านกับเมือง เป๋นประโยชน์กับวัดกับวาเนี่ย เฮาจะเยียะอย่างใด กึ๊ดในสิ่งตี้ดีๆ เฮาจะไปกึ๊ดเป๋นตี้ว่าจะไปลบล้างคนอื่น มันก็บ่ดี ศรัทธาญาติโยมตังหลาย อันนี้บ่ใจ้คนตี้เฮา นี่จะบ่ใจ้เป๋นบุญละ กึ๊ดในคนใดใผตี้กึ๊ดดีเนี่ย แสดงว่าเป๋นคนดีของสังคมละ ศรัทธา บ่ใจ้กึ๊ดจะเอาผิดเปิ้นฝ่ายเดียว บ่ดูตั๋วเก่า นี่ก็บ่ได้หมด ศรัทธาญาติโยม อี่ป้ออี่แม่ สมมุติว่าเฮาอู้ดี กึ๊ดดี ทำดีเนี่ย ทำในสิ่งตี้ดี ญาติโยมตังหลายบรรดาอี่ป้ออี่แม่ จ้างได้ยินก่อ เขาจ้างเอาธรรมเปรตผี ผีเปรตไปเตศน์ ผีเปรตดิบ เปรตดิบเนี่ย เปรตดิบก็คือหมู่ตี้อู้บ่ดีเนี่ย ศรัทธา ตี้กึ๊ดบ่ดี ตี้ทำบ่ดีน่ะ คือเนี่ย เปรตดิบ ยังบ่ได้ต๋ายเตื้อ เนี่ย คือว่าเปรตดิบ เปรตดิบ เปรตดิบ ตี้ศรัทธาจะได้ยินเปิ้นอู้กั๋น ไอ้หมู่ตี้อู้บ่ดี กึ๊ดบ่ดี ทำบ่ดี ทำในสิ่งตี้เปิ้นบ่ทำกั๋น กึ๊ดในสิ่งตี้เปิ้นบ่กึ๊ดกั๋น อู้ในสิ่งตี้เปิ้นบ่อู้กั๋นเนี่ย อันเนี้ยเปื้อหมู่พวกเปรตดิบตังหลาย ผีเปรตดิบ ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นอาตมาภาพภาคภูมิใจ๋ยังบรรดาศรัทธาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก คลื่นสีขาวเฮานี่ เป๋นคนตี้อู้ดี กึ๊ดดี ทำดี เปิ้นเยียะอย่างศรัทธาญาติโยมไปกิ๋นไปตานเนี่ยว่ากึ๊ดดี ทำดี มันยากนะศรัทธาญาติโยม หรือข้อตี้สี่ก็คือศรัทธาเนี่ย กึ๊ดจะเป๋น จะตั้งจิตตั้งใจ๋ ตี้อาตมาภาพว่า ตี้ว่าสีหอมแต่บ่งามนะ สัตว์ เป๋นคนตี้ไหว้พระสวดมนต์ ไหว้พระสวดมนต์ ศรัทธาญาติโยม โอ้ บางคนนี่นะศรัทธาไหว้พระสวดมนต์แต๊เน่อ สวดเจ๊าสวดเย็น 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 อันนี้เป๋นก๋านสร้างบารมีด้วยวิริยะและขันติ ศรัทธาญาติโยม ถ้าคนเฮาบ่มีวิริยะขันตินี่นะ ศรัทธาญาติโยมตังหลาย รับรองว่าบุญนั้นตึงบ่เกิดขึ้นกับตั๋วกับต๋นเฮา ญาติโยม องค์พระสัมมาสัมพุทธเจ้าเฮานั้นได้สร้างบารมี 10 ประก๋านไว้ เฮากึ๊ดจะทำต๋ามพระพุทธเจ้าเฮาได้กี่ข้อ อย่างองค์พระสัมมาสัมพุทธเจ้าเฮาสร้างบารมี 10 ประก๋านมีพ่อง นึ่ง ตานะบารมีสัมปันโน สอง ศีลบารมีสัมปันโน สาม เนกขัมมะปัญญาปารมี สี่ ปัญญาปารมี ห้า นี่ก็วิริยะปารมี หก ขันติปารมี เจ็ด สัจจะปารมี อย่าง แปด อธิฏฐานปารมี เก้า เมตตาปารมี 10 อุเบกขาปารมี เนี่ย ศรัทธาญาติโยมกึ๊ดนะ ว่าเฮาจะปฏิบัติต๋ามองค์พระสัมมาสัมพุทธเจ้าเฮาเนี่ย เฮาได้กี่ข้อ อย่างบรรดาศรัทธาญาติโยมตี้มาวัดอาตมาภาพเฮาละ นึ่ง ได้ตานะปารมีแล้ว คือตั้งใจ๋กิ๋น ตั้งใจ๋ตาน อย่างบรรดาศรัทธากู้วัดกู้วา ตานเดือน 12 เป็งเนี่ย ศรัทธาญาติโยมตังหลาย ตาน 12 อันนี้คือตานะปารมี พูดเถิงตานะปารมี ศรัทธาญาติโยม เฮาจะเอาใผเป๋นแบบเป๋นอย่างเฮาอะ ถ้าเฮาเอาเป๋นแบบเป๋นอย่างตี้แต๊จริงก็คือพระเวสสันดร พระเวสสันดรน่ะ ตานหมด ศรัทธาญาติโยม จ๋นป้อจ๋นแม่โดน จ๋นพญา จ๋นลูกคนจาวเมืองโดนไล่เวสสันดรออกจากบ้านจากเมือง จ๋นเตวบุตรเตวดาเบื้องบนเนี่ย อยากทดลองว่าเวสสันดรเนี่ย ตานแต๊ก่อ อยากมาทดลองจิตทดลองใจ๋ ศรัทธาญาติโยม เลยเป๋นจายคนผาน หรือเป๋นยาจกมาขอเมียเปิ้น มาขอลูกเปิ้น หื้อหมด ศรัทธาญาติโยม อันเนี้ยขนาดเตวบุตรเตวดายังมาลองป้อจายคนนึ่ง เป๋นป้อจาย จายทุกขตะ ศรัทธาญาติโยม ว่า เอ๊ะ ป้อจายคนเนี้ย มันเหมือนกับเปิ้นเล่าแต๊ก่อว่าเป๋นคนตี้มีศีลมีธรรมแต๊ก่อ จายทุกขตะเนี่ย ศรัทธาญาติโยม เป๋นจายคนผาน แต่ตั้งจิตตั้งใจ๋ทำบุญสุนทาน ตานะปารมีเนี่ย บ่เกยขาด บ่เกยทิ้ง บ่มีเงิน บ่มีทอง ต้านจายทุกขตะเนี่ยก็ทำด้วยบ่าด้วยแฮง ด้วยบ่าด้วยแฮง อย่างยกตั๋วอย่างเช่น ปี๋ใหม่เนี่ย ศรัทธาญาติโยม ไปในป่าเนี่ย กึ๊ดว่าเป๋นวันสังขาร ล่องเป๋นวันปี๋ใหม่เมือง ก็เลยฉีกเสื้อตั๋วเก่าเนี่ย ไปหันทรายเอาปักเป๋นธง อย่างตี้ศรัทธาจ้างเอาธงมาปัก เอาตุงมาปักเนี่ย จายทุกขตะก็เยียะแต๊นะ ศรัทธาญาติโยม มีครั้งนึ่งนะ ขายเผียผ้า ผ้าต่องผ้าต้อยปะ เอาไปฮอมเศรษฐีตานกฐิน จ๋นความเรื่องนี้เนี่ย ไปเล่าไปเถิงพญาอินทร์ตี้อยู่จั๊นสวงจั๊นฟ้าว่า เอ๊ะ จายทุกขตะเนี่ย มันแต๊ก่า มันเป๋นคนตานแต๊ก่า แต่ในน้ำในธรรม จายทุกขตะคนเนี้ย อี่ป้ออี่แม่ ศรัทธาญาติโยม เป๋นคนทำไฮ่ทำนา ทำนาในป่า นาไฮ่ ไฮ่รอน้ำฝนเนี่ย ศรัทธาญาติโยม ก็เลยแถลงเป๋นสัตว์ประหลาด สี่หูห้าต๋านะ มากิ๋นข้าวโพด กิ๋นข้าวนี่ จ๋นจายทุกขตะไปหันสา โอ้ ว่าจะบุบซะก่า นึกเถิงว่าตั๋วตั้งใจ๋ทำความดีแล้วก็เลยไปเยียะ เลยยับแมงสี่หูห้าต๋าเนี่ย แมงประหลาดไปไว้ตี้บ้านตี้จอง แมงสี่หูห้าต๋านั้นก็เลย โอ้ ทำตั๋วเป๋นหนาวแต๊ไง จายทุกขตะก็เลยสุมไฟหื้อ ศรัทธาญาติโยม หื้อมันอุ่นขึ้นมา โอ้ ลุกขึ้นมาก็หัน ลุกมาว่าสัตว์นั้นเป๋นหยังวะ ก็หันว่าแมงสี่หูห้าต๋าน่ะ เป๋นสัตว์ประหลาด กิ๋นถ่านไฟแดงอะ กิ๋นถ่านไฟแดงเข้าไปปุ๊บปุ๊บ จายทุกขตะ เอ้ย คงจะหิวนะ กิ๋นไฟถ่านแดงไง ผุดสะตื่นขึ้นมา แมงสี่หูห้าต๋าหายไป ศรัทธา หันแต่ทองคำ ขี้ออกมาเป๋นทองคำเนาะ เนี่ย บุญตี้จายทุกขตะนี่ทำเนี่ย ตี้อาตมาภาพว่า ไหว้พระสวดมนต์เป๋นสร้างบุญสร้างกุศล จ้วยตั๋วเก่าหื้อได้ทุกคน แป๊ตั๋วเก่าหื้อได้กู้อย่าง ชนะสิ่งอัปมงคลได้กู้อัน ศรัทธาญาติโยม อี่ป้ออี่แม่ยังบ่สังเกตนะ สิ่งอัปมงคลมีตี้ไหน เปิ้นจะนิมนต์ตุ๊เจ้า พระสงฆ์องค์เจ้าไปสวดมนต์ก่อฮ้องเหรอ เนี่ย ถ้าใผหมั่นสวดมนต์เนี่ย ศรัทธาญาติโยม จายทุกขตะนั้นจึงได้เป๋นมหาเศรษฐี เพราะว่าก๋านทำคุณงามความดี ในก๋านหื้อตาน มีศีล มีภาวนา นี่เป๋นต้น ศรัทธาญาติโยมตังหลาย อีกประก๋านนึ่งคือว่า ไหว้พระสวดมนต์แล้วก็ถวายน้ำมันตะเกียงพ่อง ตี้เปิ้นส่องหน้าผาก หื้อแสง หื้อต๋าเฮาแจ้ง อันนี้ก็เป๋นความเจื้อ ศรัทธาญาติโยม ถวายสังฆทานพ่อง ป่วยสัตว์พ่องเนี่ย ทำทานแก่คนยากไร้พ่อง อันนี้ซ้ำได้บุญนะ ศรัทธา ตี้คนตี้มันตุ๊กข์อะ ตี้เปิ้นน้ำท่วม น้ำอะหยังอะ ไฟไหม้อะ เฮาไปทำ อันนี้ทำคนก็ทำบุญโลงศพพ่อง ทำหนังสือแจกธรรมะแจกพ่อง บริจาคก้าน้ำก้าไฟพ่อง เนี่ย บุญนะ ศรัทธาญาติโยม บริจาคก้าน้ำก้าไฟหื้ออาตมาภาพ เป๋นก้าอินเทอร์เน็ตพ่อง เอาไปตั้งสถานีใหญ่พ่องเองอะ ศรัทธาญาติโยม นี้ต๋ามเจตนาบรรดาศรัทธา และก็ทำบุญตักบาตรพ่องเนี่ย เป๋นคนตี้ตั้งอกตั้งใจ๋ทำบุญสร้างบุญสร้างกุศลกับตั๋วเก่า ศรัทธาญาติโยมตังหลาย ตี้ว่าสีหอมแต้มงาม เป๋นคนตี้ชอบทำบุญสุนตาน อีกประก๋านนึ่ง อีกดอกไม้นึ่ง ดอกตี้สาม หอมและงาม เนี่ย ตี้คนเกิดมา ศรัทธาญาติ ดอกไม้เนี่ย หอมกั๋นและก็งามตวย อยู่ไหนกลิ่นหอม และก็งามตวย เปรียบเหมือนคนเฮาตี้เกิดมาเนี่ย พร้อมกู้อย่าง พร้อมทั้งฐานะ พร้อมทั้งหน้าต๋า มีลูกก็ลูกตี้ดี มีผัวก็ผัวตี้ดี มีเมียก็เมียตี้ดี มีป้อตี้ดี มีแม่ตี้ดี ครบห้าอย่างเลย ศรัทธาญาติโยม อันเนี้ยว่าครบความสุขห้าประก๋าน ก็คือบุญจ๊าดปางก่อน ศรัทธาญาติโยม ตี้เปิ้นได้มีครบความสุขห้าประก๋านตี้อาตมาภาพว่าเนี่ย เนี่ยเป๋นคนตี้ดี หุมกิ๋นหุมตาน สร้างบ้านสร้างเมือง อย่างบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกเนี่ย ตี้อาตมาภาพจะมีก๋านมีงานเนี่ย โอ้ เฮาจะเยียะใดหา ก็คือไปสร้างคนนี้ก็คือวันตี้ 2 เนี่ย อาตมาภาพว่า ก็ขอความเมตต๋าจากบรรดาผู้ฟังอาตมามาจ้วยเติมจ้วยแท่ง จ้วยมาหื้อก๋ำลังใจ๋กั๋นนักๆ กั๋นหลายๆ มากิ๋นข้าวร่วมกั๋น ตั้งแต่เมื่อเจ๊า บ่ได้มาภาคเจ๊าก็มาภาคบ่าย วันค่ำเถิง 6 โมงเมื่อแลง ศรัทธาญาติโยม มาแล้วอาตมาภาพก็จะมีของวัตถุมงคลแจกกู้คนกู้คน ถ้าเข้าหาอาตมาภาพนะ ถ้าบ่เข้าก็บ่ได้เนอะ ก็จะหาวัตถุมงคลแจกเป๋นของตี้ระลึกหื้อกับศรัทธาตี้ฮู้จักอาตมาภาพ ตี้อาตมาภาพบ่ฮู้จักก็ดี เจิญไปปู๊น ป้อบุญธรรมเมืองบ้านโป่งหนองก็ดี ปี้โยมปี้รัชนีเขาก็ดีอะ หลายตี้ พดไปเหียเมืองปาง พดไปเหียปู๊น เวียงแหง พดไปเหียกรุงเทพฯปู๊น ตี้เครื่องนี้ดังเถิงเนาะ อันเนี้ยอาตมาภาพว่าเนี่ย สีหอมและงามก็คือบุคคลเฮาเกิดมาเพียบพร้อมกู้อย่าง ครบ 32 มีป้อตี้ดี มีแม่ตี้ดี มีเมียตี้ดี มีผัวตี้ดี มีลูกตี้ดีเนี่ย ว่าความสุขห้าประก๋าน เพราะว่าบุญตี้ทำไว้เปรียบเหมือนดอกไม้สี่สี สีสุดท้าย ศรัทธาญาติโยม บ่งามและก็บ่หอม คนตี้เกิดมาเนี่ย ศรัทธาญาติโยม ตึงบ่งามและก็ตึงบ่หล่อ หรือว่าเปรียบเหมือนดอกไม้ตี้บ่งามและก็บ่หอม เป๋นคนประเภทไหน ศรัทธา ชอบยุ่งบ้านยุ่งเมือง ยุ่งวัดยุ่งวา เนี่ย อี่ป้ออี่แม่แล้วก็ แต่อาตมาภาพว่าบรรดาศรัทธาป้ออุ๊ยแม่อุ๊ยเนี่ย เป๋นคนดี ศรัทธาญาติโยม เป๋นคนตี้ตั้งใจ๋ทำบุญสุนกุศล แต่อันเนี้ยอาตมาภาพได้อู้ได้จ๋า โอ้ เวลาว่าเกิ่ง 35 นาทีแล้ว ศรัทธาญาติโยม จะอยู่กับอี่ป้ออี่แม่เถิง 2 ทุ่ม ก็อนุโมทนากับศรัทธาญาติโยมตี้เข้ามานี่ก็คือโยมแสงเทียนนะ ตี้อยู่ตางเมืองฝาง อนุโมทนากับเจ๊หลาย ก่ำลังฟังอยู่เน่อ โยมอุไรฟังตี้สันก๋ำแปงเนาะโยมเนาะ อ้ายดุสิต ปงทีวี เวียงป่าเป้าเนาะ ป้าติ๋มแสนเปง โอ้ โยมแม่เดือนเพ็ญ ทิมหว่าง แม่เดือนเพ็ญเน่อ หั้น ยังบ่หื้อโทรได้มาละ เอาเต๊อะ โทรมาแย่มา บ่เป๋นหยัง โอ้ นี่ก็เด็กก็โทรเน่อ โอ้ อันนี้ก็อาจ๋ารย์ ท่านอาจ๋ารย์ อันนี้ปู๊น อันนี้ศรัทธาญาติโยมโทรมา อันนี้ครูบา คุณยุพิน เหล็กกล้าเนาะ คุณนายปราณี โอ้ อนุโมทนา โยมพร กันทะมี อำพร กันทะมี โยมก่ำลังฟังอยู่ตี้เนี่ย ตี้ตั๋วเมืองเวียงหนองล่อง เอ้า อนุโมทนาสาธุเน่อ สาธุ โยมอำพร กันทะมี อยู่เวียงหนองล่อง ใก้สถานีฮะเนาะโยมเนาะ อนุโมทนากับโยมสมศรี ใจบุญ โยมตุ้ย อรณี ตุ้ยแก้ว อรณี ตุ้ยแก้ว อนุโมทนากับเจ๊ตี้อยู่เหล่าแมว อนุโมทนากับโยมแม่จีรพันธ์ อ๋อ แม่จีรพันธ์เน่อ โยมแม่ฮักษาสุขภาพเน่อ จ้างซอตาสามต่อ อนุโมทนาสาธุเน่อ ตะกี้แย่มา เอ้า จะหื้อโทรก็โทรแล้ว อาตมาภาพจะได้นำธรรมมาเตสน์เนาะ โทรมา เอ้า เอา ลองโทรมา ลองโทรมา จ๋ำเบอร์ได้ก่อ 082 885 7225 อันนี้ของตุ๊เจ้าวัดหนองเหียงจัดรายการธรรมะเน่อ 082 885 7225 เอา โทรมาได้ ตะกี้โทรมากำ บ่าเดี่ยวยังบ่โทร เอ้า เปิดโอกาสหื้อโทรแล้ว เอา โทรแล้ว โทรเข้ามา โทรเข้ามาได้เลย โทรศัพท์ก็ดีแล้วเนาะ เอาสัญญาณ สัญญาณ สัญญาณก็มีแล้ว เอา อาจจะโทรยากหน่อยศรัทธาญาติโยม เพราะว่าเป๋นโทรศัพท์รุ่นเก่านะ ส่วนมือถืออันของจริงนะ ศรัทธาตี้จะบอกกล่าวงานบุญ อาตมาภาพก็โทรตี้ 087 177 44 เพราะว่านั้นประจ๋ำตั๋ว เอา โทรมาแล้ว จะเป๋นสายตี้ไหนฟังเน่อศรัทธาญาติโยม เจริญปอน ไหว้สาเจ้าต้านพระครู อยู่ตี้ไหน อันนี้แม่แก้วเด้นี่ แม่นแล้ว แม่แก้วโป่งแยง แม่นแล้วเจ้า แม่แก้วโป่งแยง อนุโมทนาเน่อตี้มาจ้วยฮ้อมศาลาเน่อ เจ้า เจ้า บุญรักษาวันตี้ 2 พฤศจิกามาเน่อ มาหลายๆ เน่อ วันตี้ 2 เดือนพฤศจิกา พฤศจิกา พฤศจิกาตี้ พฤศจิกามาตวยป้าเขาเน่อ เจ้า โป่งแยง ก็เนาะ เจ้า ก็มาตวยเปิ้นนะเน่อ ไปก็ไปเน่อ มาแน่นอน ปี้น้องโป่งแยงต้องมาหลายๆ อำเภอแม่ริม เจริญขอบคุณแม่แก้วเน่อ เจ้า หื้อกำลังใจ๋เน่อ อนุโมทนาสาธุ เจริญปอนแม่แก้วเน่อ เจ้า ไหว้สาเจ้า แม่แก้วโป่งแยง เจริญปอน ไหว้สาเจ้า แม่สุขต้าลอ แม่นแท้เจ้า แม่สุขว่าจะได้เปิ้นมีวัดละม่วนเนาะ ม่วนนะกะ จะบ่ลืมวัดหนองเหียงนะ บ่ลืม ได้ฟังต้านนั้น ไหว้เจ้าต้านตะกี้แล้ว อ๋อ ดีละ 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 ขอบคุณ กำลังใจ๋หื้อต้านไปเน่อ ขอบคุณนะแม่สุขเน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่สุขต้าลอ เจริญปอน ไหว้สาเจ้า อันนี้แม่บัวเขียว เจ้า แม่บัวเขียวฟังตางใด ฟังตั้งแต่ไหว้พระสงฆ์ ไหว้พระ ร้องบ้าน เจ้า บนดอย ร้องห้วยส้มป่อยเนาะ เจ้า ไหว้ส้มป่อย ชาดีเจ ชาเจดีย์เจ้า สวัสดี สวัสดีเนาะ วันตี้ 2 พฤศจิกา แม่บัวเขียวมาแอ่วหาก่อนเน่อ แล้วจะหาเพื่อนไปก่อนเนาะ เพื่อน แต่มันนอน มันนอนนี่นะ มันนอนนี่เน่อ เจ้า มันนอนจ้วยงานเน่อ เจ้า เจ้า ยินดีนะแม่ แม่บัวเขียวเน่อ แล้วคงจะไปแอ่วบ้านส้มป่อยเมื่อใด แม่ห้วยส้มป่อยก็จะ มันไปตางดอยนี่กะ ได้จะเข้าแผนตี้อีกพอก่อน จะไปสักวันเนาะ เจ้า ไป ถ้าถามว่าแม่บัวเขียวเนี่ยเขาฮู้จักเนาะ เจ้า เจ้า ฮู้จัก ยินดีนะแม่บัวเขียวเน่อ เจ้า ไหว้สาเจ้า เจริญปอน เอ้า แม่บัวเขียว เอา โทรเข้ามา เอา ศรัทธาญาติโยม เดี๋ยวถ้าอาตมาภาพจบก็จะเตสน์ธรรมเนาะ เวลาเหลือจะเตสน์ธรรม เหลือนักอยู่ ศรัทธาญาติโยม เถาะอยาก ห้ามโทรซ้ำเน่อ ศรัทธาญาติโยมเน่อ เจริญปอน ไหว้สาเจ้าต้านพระครู แม่อมรแม่ก่อ ไม่ใช่เจ้า อันนี้แม่บุญศรี ปราการหางดง แม่เพ็ญศรี แม่บุญศรีเจ้า แม่บุญศรี บ้านป่าตาดกะแม่ เจ้า บ้านป่าตาดหางดง โอ้ ฟังสถานีอะหยังแม่ 96 โอ้ 96 อันนั้น 104 104 อะแม่ ป่าตาด อ๋อ ป่าตาด อ๋อ อันนี้ 104 แม่นละ 104 104 104 ฟัง 104 แม่นละ จะฟัง 96 มันก้าง มันก้าง บ่ได้ก็ฟัง 96 นะ ฟังวันค่ำมาทัน นะ ฟัง 104 ตี้อาตมาเขานี่นะ วัดหนองเหียงเน่อ เจ้า เจริญปอนนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน โอ้ ปี้น้องป่าตาด ฮัลโหล เจริญปอน แม่อย่า ไหว้สาเจ้า แม่ปราณีอะ แม่ปราณี เจ้า แม่ปราณีต้นเทิงเนาะ เจ้า ว่าจะได้วันนี้กิ๋นข้าวแลงแล้วกา กิ๋นแล้ว นอนอยู่ในตี้นอนให้แล้ว ได้ยินแต่เจ๊าเลยเนาะ ได้ยินไหว้พระอย่างตั๋วอยู่พระครูหมด แล้วก็มานอนฟังพระครูอู้นะ งีบหลับไปได้ยินเยอะ จะลุกขึ้นปืดใจ๋แล้วเนี่ย อ๋อ ยินดีนะ นอนในห้องนี่แล้ว ยินดีเน่อ ไหว้สาเจ้าเด้อ พระครู ก๋ำลังใจ๋เด้อ เจริญปอ น โอ้ย ไหว้หลวงก็จะไปเน่อ โอ้ เจริญปอน เจ้า ไหว้สาเจ้า เจริญปอน แม่ปราณีต้นเพิง โอ้ แม่ปราณีนี่ก็เป๋นคนใจ๋บุญนะศรัทธา เปิ้นสร้างบุญสร้างกุศลแต๊ เปิ้นบ่เกยท้อ บ่เกยถอย แม้นว่าจะมาบ่ได้ก็ฝากคนนั้นฝากคนนี้มา ศรัทธาญาติโยม เอ้า สักสี่ห้าสายเทศน์ธรรมเน่อ เจริญปอน ไหว้สาครับต้านพระครู อันนี้เน่อ นายโกวิท โกวิท โกวิทแม่นก่อ ผมแม่นแล้วครับ โกวิท ศพเองก็ สีเตี้ย ดอยสังฆา สีเตี้ย สีเตี้ย ครับ สีเตี้ยดอยสังฆา ก๋ำลังกิ๋นข้าวอยู่ต้านพระครู เมื่อกี้อู้ดอกไม้สี่สีได้ยินแล้ว ครับ ได้ยินแล้ว ต๋อนนั้นก๋ำลังยัดหน่อไม้ส้ม นะ ดอกไม้สี่สี คนเฮาก็สีงามพ่อง บ่งามพ่องแม่นก่อ ครับ เนี่ย อย่างไอ้โควิดนี่ ได้ตึงงาม ได้ตึงหอมเน่อ แต่ว่า แต่กะ ได้ตึงงาม ได้ตึงหอม เกิดมาเพียบพร้อม เนี่ย ครับ เพียบพร้อม สนใจ๋บุญงานบุญกุศล ใก้ก๋ายไปหมด เนี่ย เป๋นสะพานบุญหื้อวัดนั้นวัดเนี่ย อันนี้คือบุญเพียบพร้อม ครับ จาตินี้อาจจะบ่เสวยโว จาติหน้านี่ 100% แน่นอนเน่อ ครับ บุญรักษาเน่อ บุญรักษาเน่อ ครับ ไหว้สาครับ เจริญปอน ไอ้โควิด ศรีเตี้ย ศรัทธาญาติโยม ดอยหลังถ้ำ โอ้ เปิ้นไปกู้ตี้ อาตมาทำบุญเนี่ย อย่างเปิ้นก็ติดต๋ามต๋ามตวย เงินเล็กเงินน้อยก็เป๋นเงินเป๋นหมื่นเป๋นปัน อาตมาภาพกึ๊ดว่าอย่างปูกระเบื้องเนี่ย ศรัทธาญาติโยม ศรัทธาหนองเหียงบ่ได้ฮอมสักบาทนะ อู้ซื่อๆ อ่ะ ก็ได้ศรัทธาขึ้นสีขาวเนี่ย ไอ้โควิด ไปเอามา คนนั้นเอามา แม่นงรักก็ปามา แม่ผ่องศรีอ่ะ แม่หลายคน อาตมาภาพจ๋ำก็บ่ได้ แต่ผ่อบัญชีตี้จะหันว่าเขาเปิ้นมาร่วมทำบุญ อาตมาภาพภาคภูมิใจ๋นะ ศรัทธาญาติโยม ตี้ได้อยู่กับบรรดาอี่ป้ออี่แม่ วันใดบ่ได้ออกเนี่ย โอ้ เหมือนขาดอะหยัง ศรัทธาญาติโยม เอ้า ฮับสายนะ จะเตศน์ธรรมนะ อ่ะ เจริญปอน เจ้า ไหว้สาเจ้า เอ้า แม่หลวงเฮามาแล้ว อันนี้ก็อุบาสิกาใหญ่เน่อ แม่หลวงปาน เจ้า สบายดีเนาะ เจ้า สบายดีเจ้า โอ้ ท่าโจก ท่าโจก พี่น้องท่าโจก เจ้า บุญรักษาเน่อ เจ้า ก็เดี๋ยวอาตมาจะเตศน์ธรรมแล้วนะ เจ้า ไหว้สาเจ้า เจริญปอน โอ้ แม่หลวง แม่หลวงปานเฮาได้กับใจ๋ดี ศรัทธาญาติโยม โอ้ ตั้งอกตั้งใจ๋ไปกัดกู้วันกู้วัน ก็ได้ปัจจัยมากับแบ่งเป๋นสี่ส่วนเนาะ เจริญปอน ครับ นมัสการครับ โอ้ พี่น้องปุ่งจ้อ ครับผม ว่าจะใด วันนี้ชัดเจนก่อ ครับ ชัดเจนดีครับ ผมฟัง 91 นะ ฟัง 91 เนาะ ยินดีเน่อ ออกหลายสถานีนะ ครับผม ยินดีเน่อ อัน 103 ออกด้วยปะเนี่ย ออกก่า 104 104 ของอัน อะหยังก็บ้านสันป่าตองอะ ออกก่า ออกก่า บางวันก็เปิด บางกับวันนี้เนาะ ครับ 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 ยินดีเน่อ ครับผม ขอบคุณครับผม เจริญปอน อันนี้ไอ้หนุ่มปุ่งจ้อ คนของจาวบ้าน ศรัทธาญาติโยม เป๋นคนนะ ตั้งหน้าตั้งต๋า บ่ฮู้จักอิด บ่ฮู้จักงานไหนจ้วยหมด อย่างแม่หลวงปอน ต้าโจกนี่เป๋นต้น โอ้ เปิ้นเป๋นคนใจ๋บุญ โอ้ ใจ๋บุญ อันใดตี้มัน เปิ้นจะไปเติมไปแท่ง ไปเติมไปแท่ง บุญเนี่ย เถิงได้มาก๊ำจูอุดหนุน ได้มีกิ๋น ได้มีใจ๊ ได้มีเถิงเจ้าหมู่เจ้าจุม อาตมาภาพก็จะได้ไปขอความจ้วยเหลือจากแม่หลวงปาน แม่ปานี หลายคนเนี่ย ศรัทธาแม่นงรักเขานี่ สายใต้เนาะ ก็เอาบุญกุศล เอาละเนาะ ศรัทธาญาติโยมบ่ต้องโทรแล้วเนาะ อาตมาภาพก็ได้ เฮาก็โทร ช่วงสุดท้าย อาตมาปิดก่อนเน่อ จะบ่ว่าอั้นว่าอี้เนาะ อาตมาภาพกลัวมันสูญเนาะ อาจจะปิดโทรศัพท์ก่อนเน่อ อี่ป้ออี่แม่เนาะ ได้ก็จะเตศน์ธรรม เพราะว่าเวลาผ่านไปพ้นไปแล้วจะเตศน์ธรรมเน่อ วันนั้นก็อาตมาภาพได้เตศน์น้ำเตศน์ธรรม วันนี้ก็เอาธรรมพวกนั้นมาซ้ำแหมกำ ซ้ำตี้เปิ้นบ่ได้ฟังเมื่อเจ๊า นั้นธรรมคือเปตาผี ศรัทธาญาติโยม ธรรมเปตา ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์